끓는다. 끓어. 잘 끓는다. 완전히 컸구나. 하나만 더 따지. 잘 탄다. 아유, 날씨도 너무 좋아. 왜 이렇게 닭을 쪼아대야? 누가? 순놈이. 아니요. 순놈이 저 새카만 닭 있는 거 아니야? 쪼갔어. 아, 저 조그만 애를. 새카만 거에다. 새까만. 어. 앞에 있는 이 꽃은 그거 튤립과. 튤립. 이거 당신이 잘랐지? 어? 어쨌거나 이거 내가 할 테니까 건들지 마. 내가 이거 입 많이 땄거든. 응? 아유, 이 단풍나무한테 미안하긴 하네. 찍어볼까? 어우. 시원하다. 아, 이거 맛있겠다. 맛있겠네. 맛있겠어요. 것 같습니다. 어이. 후, 우차, 우와, 어떡. 어우. 좋습니다.
어휴, 이것도 잘 삶아졌고. 자, 어이구. 나도 하나. 오늘 최호종 목사님 오시면 좋았을 텐데. 가족분들이랑 또 같이 먹는다. 아버지 감사합니다. 자, 건배. 어버이날 건배 수고하셨습니다. 그렇구나. 어버이날. 어버이날이구나. 자, 한번 먹어. 먹기 딱 좋게 삶아졌네. 건배. 아까 했잖아. 또 해? 자, 건배. 어우, 뜨거. 맥죽을 좀 먹어줘야 될 것 같아. 완전히 엄나무 백숙이다. 이거 먹어봐요. 짜서. 아, 좋다. 오늘 혜진이 만나니까 혜진이가 돼지 머리를 그렇게 잘 먹는다지? 응. 아우, 진짜 딱 먹기 좋게 삶아줬어. 먹기 편하네 아주. 자, 어우 뜨거라. 야, 이거 좀 먹어봐요. 그 이파리도 엄청 맛있어. 먹었어. 어? 먹었어. 맛있어. 아니, 이거 내가 나 먹으려다가 당신 먹으라고 하는 거야. 안 먹어? 응. 음. 아, 양파. 어. 이제 국 좀 먹어야 되겠냐? 아이, 맛있겠다. 저는 국물 한 번 더 주세요. 아, 예, 좋습니다. 감사합니다.
당신도 파 넣어줘? 2번만 썰어주세요. 예. 국물 적은 거 아니야? 2번 됐어요. 찌용 언제? 청주. 어제 농협마트에 가서 찹쌀을 살까 말까 하다. 엄나무 깔끔하다. 나무가 크니까 우리가 이제 여기 온 지가 5년째 1, 2, 3, 4, 5, 6년째네 연수로는. 나무가 커서 얼마나 그냥 닭이 뭐에 놀라서 저러나? 그러게. 저 큰 꽃 비비추 밑에 파로 들어갔다가 둘이 놀려서 자기들끼리 놀랬을 거야. 한 사람 하나가 들어가서 이렇게 하고 그냥 갑자기 옆으로 쑥 들어오니까. 입에 뭐를 물었네, 벌레를. 어? 새끼 갖다 주려고 그러는가 봐. 몰라. 오늘이 5월 8일 어버이날. 날씨가 좋아서 너무 좋고, 이번 주에는 우리 당신도 건강 검진 결과 나왔잖아요. 큰 이상이 없는 걸로 나와가지고 참 감사하더라고요. 그죠? 네. 이게 정상이 아니라 우리에게 하나님께서 또 건강을 주셨다는 거에 감사하고, 저는 이제 목요일 날 그 암 검진 4개월에 한 번씩 추적 관찰하는 거, 저 역시도 아무 이상 없음으로 나와서 얼마나 좋은지. 그 교수님께서 삼성병원에서 암 검진한다고 그래서 건강 검진 안 하면 안 된다고 그러더라고요. 사실은 저는 2023년부터는 일반 검진을 하나도 안 했거든요. 그래서 교수님한테 당 수치 괜찮냐고 그러니까 당 수치 괜찮다고 얘기해 주시더라고요. 감사하고. 오늘 톡에 도경자 목사님이 선물 받은 걸 이렇게 보내줬는데 5만원짜리 지폐를 2개를 이렇게 선물 받은 게 나왔는데 500원짜리, 1000원짜리, 만원짜리, 5만원짜리를 붙여서 5천만원. 여기 한번 봐보세요. 5천만원. 그리고 옆에는 또 500원짜리, 1000원짜리, 똑같이 5천만원. 그러니까 그 배준원 도경자 목사님 하나씩 드린 거구나. 이렇게 2개를. 정말 센스 있는 선물인 것 같아. 그래서 내가 목사님한테 답장을, 의미 있는 선물, 역시 선물은 머니가 최고. 이렇게. 우리 애들은, 우리 딸은 어버이 은혜 감사,
늘 저희를 사랑의 손길로 아껴주셔서 감사합니다. 힘든 일이 있어도 위로와 격려로 함께 해주시는 부모님의 사랑으로 늘 힘을 얻어 나아갑니다. 부모님의 믿음의 길을 따라 걷는 가정이 될게요. 사랑합니다. 결혼해서 진천에 살고 있는 우리 딸이 이렇게 주일날 요즘 물질이 좀 어려운데 견과류 선물 우리 부부 선물 사다 주고 또 할머니까지 이렇게 챙겨줘서 참 얼마나 감사한지. 어땠어요 우리 당신은? 네, 고맙습니다. 고마웠어요? 네. 아니 컨디션 안 좋았다고 너무 깔아진다. 응? 우리 또 딸이 보고 있을 수도 있는데 그냥 한마디 하시죠 따님한테. 아들, 딸 고마워. 아니 아들은 아직 말하지도 않았어. 우리 저 아들은 어버이 은혜 감사합니다. 주신 탤런트와 지혜로 일하며 잘 살아가고 있어요. 부모님이 잘 계셔서 힘이 되고 버팀이 됩니다. 청주 오시면 저녁 살게요. 사랑합니다. 5만 원을 줬는데 밥은 또 사겠다는 건가? 아니 여기 조기대로는 그렇잖아. 예, 몸이 지금 우리 아내가 다운이 돼가지고 지금. 예, 그래서 아유 정말 우리 자녀들한테 우리가 한 게 없는데 참 이 부족한 부모를 이렇게 고맙게 생각해줘서 너무 감사하고 또 청주에 있는 우리 어머님도 너무 감사하다 그런 말씀 드리면서 여러분 오늘 함께 해주신 모든 분들에게 감사드립니다. 사랑합니다. 자 하트 한번 마치겠습니다. 감사합니다. 하나, 둘, 셋, 넷, 다섯, 여섯. 한 마리가 어디 갔나? 잘 자라.